작은 공간에서도 신선함을 유지하는 특별한 방법을 찾고 계신가요? 공식 인증점 딤체 스탠드형 뿌띠김치 냉장고는 100리터의 넉넉한 용량과 투명 용기 포함으로 깔끔하고 편리하게 김치를 보관할 수 있어요. 컴팩트한 디자인으로 일룸이나 작은 주방에 딱 맞으며 김치의 신선도를 오랫동안 유지하는 뛰어난 냉장 기술이 돋보입니다. 깔끔한 외관과 실용성을 동시에 갖춘 이 제품은 작은 공간에서도 큰 만족을 선사하는 최고의 선택입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.